ดีพ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับนิเคอิเนาะพี่น้องเนาะ นิเคอิเช้าบ่ายเนาะครับเนาะ ก็มาเบิ่งรอบเช้ารอบปกติก่อนนะครับเนาะ มาเบิ่งรอบปกติยามรอบเช้าก่อนพี่น้อง สำหรับนิเคอิรอบเช้าปกติเนาะครับเนาะ รอบปกติมื้อนี้เนาะ ออก 348 เนาะ ข้างบนเนาะพี่น้อง 348 ข้างล่างออก 27 สำหรับรอบปกติบ่เข้าเนาะพี่น้องเนาะ มื้อนี้ก็ถือว่าหลุดเนาะครับเนาะ สำหรับรอบปกติเฮา 348 เนาะพี่น้อง บ่มีเนาะพี่น้องเนาะ ให้เด่น 9 กับ 0 หลุดเด้อพี่น้องเด้อ สำหรับรอบเช้าเนาะ มาเบิ่งรอบบ่ายบัดนี้พี่น้อง สำหรับนิเคอิรอบบ่ายเนาะ รอบบ่ายออก 263 สำหรับรอบบ่ายปังเนาะพี่น้องเนาะ เข้าที่ 63 รอบบ่ายเข้าเนาะ แต่ว่ารอบเช้าบ่เข้าเนาะพี่น้องเนาะ สำหรับรอบบ่ายปังเนาะพี่น้องเนาะ เข้าที่ 63 เนาะ สำหรับชุดวินกันนี่พี่น้อง ถ้าไผเอาไปเล่นกันเนาะนี่ 012 นี่เนาะ แต่ว่าบ่าวบ่ได้ตัดให้เนาะ นี่คือชุดวินเนาะ ก็ถือว่าปังเนาะ สำหรับนิเคอิเนาะพี่น้องเนาะ รอบเช้าตายเนาะ แต่ว่ารอบบ่ายปังเนาะพี่น้อง เพราะฉะนั้นก็ไปตามกันต่อแล้วพี่น้อง สำหรับนิเคอิเนาะครับเนาะ งวดวันที่ 1 เด้อพี่น้องเด้อ บัดนี้ สำหรับนิเคอิเนาะ งวดวันที่ 1 เนาะพี่น้องเนาะ รอบเช้าเนาะพี่น้อง รอบเช้าปกติ 1 ตุลา 68 เนาะพี่น้อง ปกติเช้าบ่ายเด้อพี่น้องเด้อ นี่คือนิเคอิเนาะครับเนาะ เลข CE รอบเช้ารอบบ่าย รอบเช้า อันนี้คือรอบเช้าเนาะ มาเบิ่งเด่นนำกันเนาะ บ่าวภูมิใส่เด่นตัวใดพี่น้อง สำหรับรอบเช้านิเคอิเนาะ อันนี้เช้าเนาะพี่น้อง มันออกมื้อนี้เนาะ 348 348 774 404 181 นะ สำหรับรอบเช้าเนาะ ก็ยังให้เด่น 9 กับ 0 คือเก่าเด้อพี่น้อง บ่าวก็ให้เด่น 9 กับ 0 เนาะ นี่สำหรับรอบเช้าเด่น 9 กับ 0 คือเก่า ก็มาจับคู่นำกันพี่น้อง บัดนี้ จับคู่เนาะครับเนาะ สำหรับนิเคอิเนาะ จับคู่ก็สิมีอยู่พี่น้อง 91 92 93 94 01 02 03 04 นี่คือนิเคอิเนาะครับเนาะ รอบเช้าพี่น้อง เด่นก็ให้เด่น 9 คือเก่าเด้อพี่น้อง มาเบิ่งรอบบ่ายบัดนี้พี่น้อง สำหรับรอบบ่าย รอบบ่าย สำหรับรอบบ่ายก็ให้เด่นที่ 8 กับ 9 เด้อครับเด้อ นี่รอบบ่ายให้เด่น 8 กับ 9 พี่น้อง นี่คือนิเคอิเนาะครับเนาะ งวดวันที่ 1 ตุลา 68 เนาะ มาจับคู่แล้วพี่น้อง 80 81 82 90 91 92 นี่เนาะพี่น้องเนาะ นี่คือนิเคอิรอบบ่ายนะครับเด้อ นี่ให้เด่น 8 กับ 9 เนาะ บรรยากาศ สำหรับตัวบ่าวภูมิมักเนาะ 82 81 91 92 นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับนิเคอิรอบบ่าย เช้ากับบ่ายเนาะ อันนี้รอบเช้า อันนี้รอบบ่าย สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ด้วยนะครับเด้อ สบายดีครับ